Bao bao panditas, ¿cómo están? El día de hoy vamos a hacer una cosa muy especial. Estos días Junsok y Choran, después de encontrar su escritora, se llama Gia, ¿no? Ellos piensan que hay posibilidad que puedan salir con Latina. El problema es que ellos no pueden hablar español. Por eso ellos piensan que es un poco difícil, pero yo el día de hoy quisiera mostrarles que el idioma no es tan problema como ellos piensan. Yo voy a convertirme en una chica latina, así que no voy a hablar español, voy a cambiarme algo así. ¡Tada! ¡Tada! Para darles motivación a mis amigos. Una cita con latina es posible sin problema de idioma. Vamos a hacer un buen prank video. ¡Vamos! Suscribir, me gusta, alarma. 와우 와우 patitas. 지금 오늘 무슨 날인지 알고 계시죠? 아 오늘이요? 오늘 라티나랑 둘이 데이트를 하게 됐어요. 너무 비슷한데요? 라틴 여자에 대해서 관심은 많았잖아. 그럼요. 저 진짜 요즘 폭발했어. 맨날 구글링을 구글링. 그래서 어플리케이션 하나를 봤는데 그 어플리케이션이 목소리로만 의사소통이 가능하게 할 수 있어요. 저 같은 사람을 위한 아주 기계적인 어플입니다. 지금 데이트하고 있는 상대가 뒤에서 기다리고 있어요. 빨리 가시죠. 이렇게 생긴 어플이고요. 맨 처음에 이렇게 화면이 떠요. 네. 두 번째 화면을 들어가시면 돼요. 밑에서 두 번째요. AA라고 적혀 있는 데를 들어가면은 언어가 이렇게 두 개가 위에 뜨잖아요. 클릭을 하면은 굉장히 많은 언어가 있어요. 108개의 언어가 있어요. 아니 이거 있으면 온 세계가 친구인데요? 이거 하나면은 사실 데이트 가능합니다. 여러분 바로 갑니다. 남미로 바로 나가갑니다. 대화를 할 때마다 이렇게 치기가 좀 어렵잖아요. 바로 마이크로 연결이 돼요. 형이 지금 제일 하고 싶은 질문이 뭐예요? 남자친구 있으세요? 혹시 남자친구 있으세요? 티가나스 너비요. 와 바로 나와버려. 이제 어떻게 사용하는 방법 알았죠? 아 그쵸 아주 그냥 뭐 네. 부담 없어요 이제. 그러면 저는 가보고 3분 정도 후에 들어오게 할게요. 빨리 좀 불러주세요. 보고 싶으니까. 네. 아. 네. 안녕하세요. 올라. 올라. 여러분들 이제 한번 소개팅 한번 해보도록 하겠습니다. 굉장히 미인이시네. Hola, me llamo. Hola, me llamo Daniela, soy de Latinoamérica. Tengo 24 años. 굉장히. Mucho gusto. 한국은 언제 오셨어요? Vine hoy. 다시 언제 가세요? 좀 빨리 귀국하셨으면 좋겠는데. 혹시 이상형이 어떤 남자가? 뚜. 무차스 그라시아스. 아니야. No thanks. 아니 너무 급해. Ok. 오케이. 혹시 남자친구 있으세요? Tú. 아니야. 언제부터 제 여자친구셨죠? Desde ahora. Hay algo en tu cabello. No. 오케이. 제가 할게요. 여러분들이 좀 내주실래요? 여기 너무 부담스러워. 아니 구독자 저한테 물어보고 싶은 거 있으세요? Sí, eres virgen. No sé. 아니 가만히 있어. 제발 가만히 있어줘요. 제발. 저 플리즈. Tengo que volver a mi país porque me siento mal. 바이바이.
가세요 가세요. Vamos a despedirnos. Un beso. 아! 아! 진짜 너무 싫어. Chao. 자, Chao. 자, 자, 자. Chao. Chao, patita. 네. 형. 왔어요? 잘 왔네요. 하셨어요? 아니 근데 왜 이렇게 그 뭐야 사니엘랑 울면서 나갔어요? 아 울면서 나왔어? 네. 너 머리가 네 볼이 좀 익숙해. 단거 같기도 하고 막. 어땠어요 그 여자? 괜찮았어요? 굉장히 별로였어. 나 진짜 너무 기대했어. 정말 기대했다고 진짜로. 난 여러분들 오시는 줄 알고 이거 얼마나 기대했는데. 그러면 이제 곧 깔맞대 씨가 오시거든요. 아, 몇 시에 오시나요? 이제 곧 두 번째 데이트 장소를 이동해볼까요? 하나 둘 셋. 자. 라틴녀 한 명이 형이랑 데이트를 하려고 기다리고 있어요. 저. 아 잠깐만 진짜예요. 진짜? 네. 잠깐만 이뻐? 네 이뻐요. 네 알겠어 진짜 이쁜데 약간 부끄러움을 많이 타는 성격인 것 같아요. 저랑 비슷하네 지금 남자친구 없는 상태죠? 아 남자친구 없으시네. 네. 그럼 진지하시고 진지하시고 그분이 굉장히 매력이 있어요. 한번 그러면 만나러 가보죠. 이제 어플 사용법은 제가 아까 알려드렸었고 저는 가볼게요. 데이트 건투를 깁니다. 안녕 난 깔맞대가 와! 와이! 아! 와, 진짜 내가 예쁘다 이거 연습하고 있었는데. 아. Hablo español. 에스파뇰? 그 나가라고 나가 잠깐만 꺼져 꺼져 fuera 왜 지금 뭐 하는 짓이야 아니. 아잘 잘했지 마 리스타로 Latino. 목소리 왜 그따구야 목소리 옷은 왜 이래 맞냐 그래도? 이거 뭐야 이거 뭐야 왜 가운데 튀어나와 있어 그대로 나가주세요 꺼봐 Soy tu amor. 나는 당신의 사랑입니다. 옷 살라 그랬어 목소리가 자꾸 바뀌어요 Mi voz sigue cambiando. 비버 시고 cambiano Tu voz. 뭐 ¿Eres? ¿Viren? 목소리가 그러니까 진짜 아까부터 당신은 처녀입니다. 쓰레기 같은데. 보여줘 진짜 나는 tienes morir. Me siento muy triste. Quiero salir. 너? I want to leave. 고마워요 Gracias. 그라지야 자, 안녕. 자, 이제 끝났습니다, 여러분. Chao. 처음부터 온다 잠깐 와봐 이게 여자야?